హలో, స్మార్ట్ కిచెన్కి స్వాగతం. ఈరోజు మనం చింతిగురు పప్పు ఎలా తయారు చేసుకోవాలో దాని ప్రొసీజర్ ఏంటో చూద్దాం. చాలా టేస్టీగా ఉంటుందండి. సో ఒకసారి దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ప్రొసీజర్ ఏంటో చూద్దాం. ముందుగా 1/2 కప్ పెసరపప్పు, 1/2 కప్ కందిపప్పు, ఇలా రెండింటిని కూడా సమపాలల్లో తీసుకొని మీడియం ఫ్లేమ్లో ఉంచి లైట్గా ఫ్రై చేసుకోవాలి. ఒకసారి ఆ పచ్చివాసన అంతా పోయేసి మనకి పప్పు అరోమా వచ్చే వరకు లైట్గా మీడియం ఫ్లేమ్లో ఫ్రై చేసుకొని బాగా శుభ్రపరచుకోవాలి. ఇలా ఒకసారి బాగా శుభ్రపరచుకొని ఒక 3 కప్స్ ఆఫ్ వాటర్ని యాడ్ చేసుకోవాలి. ఇప్పుడు బాగా చింతిగురును శుభ్రపరచుకొని అందులో వేసుకోవాలి. ఇప్పుడు చిటికెడు పసుపు, ఉప్పు వేసి 2-3 విజిల్స్ వచ్చే వరకు బాగా ఉడికించుకుందాం. సో పప్పు చింతిగురు బాగా ఉడికాక ఒకసారి చూసినట్లయితే బాగా ఉడికిపోయింది కదా. దీన్ని పప్పు గుత్తి సహాయంతో రుబ్బుకోవాలి. ఇప్పుడు ముందుగా పోపు కావాల్సిన ఒక పాత్రలో పోపు దినుసులు వేసుకొని చిటపటలాడేలాగా వేయించుకోవాలి. కొంచెం కరివేపాకు, సన్నగా తరిగి పెట్టుకున్న వెల్లుల్లి రెబ్బలు అన్నీ వేసి బాగా ఫ్రై చేసుకోవాలి. ఒక ఎండుమిరపకాయ, ఇందులో 1.5 టీ స్పూన్ కారం వేసి మీడియం ఫ్లేమ్లో పెట్టుకొని బాగా ఫ్రై చేసుకోవాలి. అందులో కాస్త ఇంగువ పొడిని కానీ వేసినట్లయితే పప్పు గుమగుమలాడుతూ ఎంతో సువాసనని ఇస్తుంది. అంతేకాకుండా టేస్టీగా కూడా ఉంటుంది. ఇది డైజెస్టివ్ సిస్టమ్ కూడా ఎంతో మంచిది కాబట్టి ఇంగువని లైట్గా వేసుకుంటే అన్ని పప్పు దినుసుల్లో కూడా చాలా రుచిగా ఉంటుంది. ఇప్పుడు బాగా రుబ్బి పెట్టుకున్న పప్పును కూడా అందులో వేసి మరొకసారిగా అంతా కూడా కలుపుకుందాం. సో ఇప్పుడు లైట్గా వాటర్ని యాడ్ చేసుకోవాలి. అది మీ కన్సిస్టెన్సీని బట్టి యాడ్ చేసుకొని ఫైనల్గా కొత్తిమీరతో గార్నిష్ చేసుకోవాలి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.